มื้อนี้ก็ยายลี่ก็ไปไฮ่ค่ะพี่น้องจ๋า ไปไฮ่แล้วขากลับก็เลยเก็บภาพบรรยากาศตอนเดินทางมาให้ดูค่ะ สองข้างทางเขาก็อีปลูกยางพาราค่ะ ถนนก็อีเป็นลักษณะม่องดีม่องบ่ดีไปค่ะ แต่ว่าก็พอได้อยู่ช่วงนี้ ถ้าเป็นช่วงหน้าฝนนี่ โอ้ บางช่วงนี้ยากมากเลยค่ะ แต่ช่วงนี้เป็นช่วงหน้าแล้งเนาะ ก็ถนนก็สะดวกอยู่ค่ะ ก็เก็บภาพบรรยากาศสองข้างทางมาให้ดูค่ะ ก็ประมาณนี้ค่ะ ยายลี่ไปไฮ่แต่ละมื้อ หนทางก็ไกลค่ะ ใช้เวลาเดินทางก็ ออกจากบ้านก็ขี่รถซิ่งก็ 40 นาทีก็ฮอดไฮ่ สองข้างทางเพิ่นก็ปลูกกล้วยน้ำว้า จะเป็นลักษณะเกษตรทั้งหมดค่ะ ที่ผ่านก็เป็นไฮ่ ไฮ่ยาง ไฮ่ปลูกผลไม้ต่างๆ ผ่านไปค่ะ ยายลี่ก็เก็บภาพบรรยากาศบางส่วนมาให้ดูค่ะ จะได้เห็นว่าทางไปไฮ่ไปสวนเป็นจั่งใด ข้ามห้วยที่ว่าเพิ่นบ่ทันได้เฮ็ดสะพานนี่สามจุดค่ะ แต่ที่เพิ่นเฮ็ดบล็อกคอนเวิร์ต แล้วก็เฮ็ดอันนั้นก็อีเป็นห้าจุดค่ะ ที่ผ่านทางผ่านนะคะ นี่ค่ะ มีทางลงเขา ลงเขานำค่ะ ถนนหนทางเพิ่นก็จะตัดรอบภูเข้าไปค่ะ อันนี้ก็ผ่านบล็อกคอนเวิร์ตอีกตัวหนึ่งค่ะ